আত্মীয় স্বজন নাই নি? মাথা খারাপ অইছে নি? দ্বিতীয় বিয়া কররাম, অউ বয়সো যে বিয়া কররাম, গাউয়াত গরামাত আত্মীয় স্বজন হুনাইয়া লাভ আছে নি? মানষে কিতা কইবো, কইলো চুপি চুপি কাম। আর বিয়া বাড়ি ইতা থাকে ওলা এগু দুগু ওলা তেড়া। আর ইগু অইলো আমার নাতিন, একটু সুজা সাদা, বুঝে না, কই রে? আইরাম না ভাই, 2 মিনিট। ওই 2 মিনিট, 2 মিনিট না, তুমি 6 মিনিট করো, হালায় আমারে বিয়া করাইবায়, বুঝছো নি, বালা টিকে। হুনো, অখনকু সময় যদি মানষে হুনে আমি বিয়া কররাম, আত্মীয় স্বজনে হুনাই, তে আত্মীয় স্বজন আচ্ছা, অউ যে এমন এক কথা কইলা, লাগে উগারো তুলিয়া তোয়ার মালিক টিয়া, হ্যাঁ? তুমি বিয়া কররায়, অউ সময় কিতা শরম অইতো নায়? হুনো, রায়বাড়ি যে কররায় অতদিন ধরি, আইজ পর্যন্ত পাইছো নি আমার লাখান ওলা কেউ সিঙ্গেল গিয়া বিয়া করতে? একমাত্র আমিউ। কেনে যাইরাম জানো নি? কারণ আত্মীয় স্বজনে হুনতো না। আর বিয়া করার বাদে যদি নগু টিকে, তে মোটামুটি হকলরে একটু জানাইলাম। আগ চালা যেলা, পিছ চালা ওলা যদি সমান অয়, তে সবে জানলেও সমস্যা অয় না, বুঝছো নি? তার মানে কিতা? ফুরসা নাতে কিতা ছাড়ি দিবা না কিতা? না, বিষয়টা আসলে ইলা নায়। বিষয়টা অইলো আমি আর আমার নাতি লইয়া সংসার নানি। হ্যাঁ। ও কুনু মন্তে যদি আমার নাতি আর আমারে লইয়া সংসার খান চালাই লইতো পারে, তে তো বালা, আত্মীয় স্বজনে জানলা। আর যদি পারে না, কারণ আতর পাঁচ আঙ্গুল তো সমান নায়। না। কিলা অইবো ইনো আবার বাদে বাদে না বুঝতাম। যদি নয় রাতে আর কেউ জানাজানি হুনার আগে, আর কি মানষে জানাজানি অওয়ার আগে আগলস গাট্টি গুল করিয়া বিদায় করি দিলাইলাম। মারাত্মক এক ব্রেইন রে ভাই তুমার। না গো বইন, আমার আর ব্রেইন, আগর ব্রেইন কুনু রইছে নি হে, বয়স অই গেছে না নি, আগর লাখান কামও করে না। আর অউ যে মাইলেন ওরা নাতি, অগুর গেন্নার গেন্নারে আমার অর্ধেক ব্রেইন ড্যামেজ অই গেছে, মানে গেছে গি, বুঝছো নি? অউ দেখ, বারইমু, বারইমু কইয়া আবো তার খবরও নাই, 1 মিনিট, 2 মিনিট লাগে। হে বিয়া করতো কই বে হারামজাদা গুলাম। আইরাম ভাই আল্লাহ। ও বা, ও তো পাগল অই গেলে, এখানে হাসতাম হাসতাম নাই নি কইছে। এরে, ওরা না ভাই। ও দেখো যে আমারে কিলা লাগে রে। কারে কিলা লাগে? লাগের তো হে দামান। তুই বিয়া করতে না, আমি করতাম রে? বিয়া তো তুমি করতা, বরযাত্রী হিসেবে আমি দিতাম না নি? তে তোরে কিলা লাগে রে, কার বিকিত? আমার তো সন্দেহ লাগে। হ্যাঁ। লাগে হে মনে হয় গিয়া বিয়া করলিবো। তুমার লগে তার কিতা পার্সোনাল কুনু মাত অইছে? ও হুনো, তারে কিতা বিয়া দেওয়াইতা? আমার তো তার লগে দেখাও না রে বা, হুদারা লগা আরো খান হুনো চাই। ই বেজাল খান করার চেষ্টা করি না, যাইতাই নি আইলে আও। এই, হাছা কথা ক। তুই ঘটকনির লগে কুনু মাত মাতিস? না, আমি বুড়া বেটির লগে মাততাম কি? এই, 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 মুখ সামলাইয়া মাত। কিতা মাতরে বুঝলি নি? না, না, তুই খানো ধরছি, কি কইতাম আছলাম, আমি তো ইনো মাতার দরকার নাই, আমি তো নানির লগে গিয়া মাতমু, ইটিস পিটিস যেতা করি, হনো গিয়া মাততাম না। হাছা নি, ও দেখরে দিয়া তো ইগু কিতা? ইগু তো লাঠি, ইগু তো কিতা? মোটামুটি বরযা, মানে বিয়া বাড়ি যাইবার আগ পর্যন্ত ইগু রইবো দিয়া আস্তা না, একবারে বাটি অত কানে ইগু ভাঙতে কিতা করবে না, না ভাই, ভালাই দিবে। না, তুমার পিটি তো গু ভাঙবো, বুঝছো? ও বাবা, লাঠি ইগু কিতা তুমার চাই না নি? ও তো কয় না নি, চাই না আমি নি। যাইতাম না, তোমরা যাও কি? এ? এ, এ। এ, দরজা লাগা, দরজা লাগা, দরজা লাগা, দরজা লাগা, দরজা লাগা, আল্লাহ গুলাম। দরজা লাগা। না, আতে হইতে মারা লাগে না। ইগু লাতর খাটর লাতে হয়। এ আমারে সাতাইয়া রাখে। লাগাইছি। ওখান লাগা, ওখান লাগা। ওই, ও লাগা। আর হুন, তোর যা মাতার গেন্নার গেন্নার অনো করিলা, আর নাইলে রাস্তাঘাটে করিয়া শেষ করিলাইস। হিনো গিয়া মাতিস না, কারণ হিনো আমি দামান কুটুম থাকমু, না মাততাম পারমু, না মারতাম পারমু, বুঝছস নি? ফত তোর অউ যে মাত কথা যা আছে শেষ করিলাইস। ও না না ভাই রে, ও কিতা লাগাইলে? বিয়ান গুয়ালা বিয়ার একটা দিন রে বা। এরে, আমি তুমার লগে গিয়া কিতা আতইগা মাত মাতমু নি, খানোগা মাত? আমি তো যেতা মাতমু, কামর মাত মাতমু। আর মারতায় কেনে? আমি তুমার 10টা না 15টা না, এই এগু মাত্র নাতি, এ? আমারে মারতায় কই না? ওই, ওই, মারিওইন না। হে ছাড়া তো আপনার আর কুনু বরযাত্রী নাই। হেরে যুদি মারইন তে বিদায় অই যায়, যুদি বাদে কিতা আমি আর আপনে খালি গিয়া উঠমু নি? যাউক না, অসুবিধা কিতা? ই দুষ্ট গরুর চাইতে শূন্য গোয়াল অনেক ভালো, একলা গিয়া উঠবে, একলা হকল মাত মাতমু। তে যাও, আমি যাইতাম না, তুমরা যাও গি, আমি ঘরো যাইতাম গি। ঘরো যাইতে ও, আমি যাইতাম না। যা, শিকারি খুল দেখি তোর সাহস। খুল, খুল, খুল। আট, ও ভাই আট, ও ভাই আট, আও গো বই, আট। কিতা অইলো? তুমি হাসরায় কেনে? হাসরাম কিতার লাগি? আমার যে হাসি উঠছে, বুঝছো না? খালি জানো, খালি চিল্লাই চিল্লাই, ফিরে ফিরে হাসতাম। কেনে, কিতা অইছে? আমারে তো কইবায় নি। এরে জানো নি? তুমি জানো না নি? না। আমার যে দাদা আছে না নি? আমার দাদা নু আমার আজকে গেছে বিয়া করতা। কি কিতা কও? দাদায় তার ঢং করা মনে হয়। দাদায় ঢং করা না, দাদা হাছাউ বিয়া করতা। আর যে ফুরুত আছে না নি? ফুরুতর যদি হাজ দেখতায়, তে মনো করলা না কিতা, দাদা তো বিয়া করাত যাইরা নি, লাগের যেমন ফুরুতে বিয়া করাত যার। ফুরুতর আঁচ দেখি আমি আস্তে আস্তে পড়ছি। তার তো নানা নানি, নানার বিয়াত যাইতো, হে অবশ্যই সুন্দর অইয়া সাজিয়া যাইতো, ইখান ঠিক আছে, কিন্তু তার নানা মানে তুমার দাদায় কেনে ই বয়সো বিয়া কররা, আমি অখান বুঝলাম না। দাদি তো মারা গেছইন, বাক্কা দিন অইগেছে, না নি? ওই, বাক্কা দিন অইগেছে। বুড়া বয়সে কিতার লাগি যে দাদা বিয়া করবার লাগি পাগল অইগেলা, আমি বুঝলাম না, কিচ্ছু বুঝলাম না। তুমি বুঝবায় কিতা? তুমি ইতা বুঝবায় কিতা? আমি তো তুমারে কতদিন থাকি খালি কই, "আও বিয়া করিলাই, বিয়া করিলাই।" তুমি খালি কও না, এখনো ঘরর সবে জানইন না, বাদে জানাইমু, বাদে বিয়া করমু। বিয়ার মজা তুমি বুঝবায় কিতা? তুমার দাদায় ঠিকউ বুঝছইন, এর লাগি বিয়ার অখান কররা। হ্যাঁ। হ্যাঁ, এর লাগি দাদায় বুঝরা, হ্যাঁ। অত তাড়াতাড়ি বিয়া করতাম না, বুঝছো? কেনে, কেনে, সমস্যা কিতা? আমি আরো পরে করমু। আরো পরে করবায় নি না, আর কুনু বায় তুমার চউখ আছে অখান? এই, বেশি অইযার না? বেশি অইতো নায়, আমি তো সন্দেহ মাঝে মাঝে করি কেনে জানো? কারণ তুমি কেনে একবারেও রাজি অও না। আমি দেখছি আইজ পর্যন্ত না নি, যত মেয়েরা প্রেম করে, প্রেম করিয়াও চাপ দেয় যে বিয়া করবায় নি, কুনদিন বিয়া করবায়, কিন্তু তুমি একমাত্র অইলায় গিয়া, তুমি কও কিতা না, বিয়া করতাম নায়, আরো পরে করমু। আমি বরং আরো তুমারে কই। শুনো, শুনো বাবু, আমি তো পড়াশোনা করতেছি না, পড়াশোনা শেষ করার পরে তারপরে বিয়া করবো, এর আগে নয়, হ্যাঁ? আমার পড়াশোনা শেষ করিলেই তখন তুমার বয়স কত অইবো? তখন তুমার বয়স কত অইবো? বুড়ি অইযিবায় না নি? তখন বুড়ি অওয়ার পরে না নি? আমারে মানষে কইবো, "বুড়িরে আমি বিয়া করছি।" তুমার দাদা যেলা বুড়া বয়সো বিয়া কররা, তুমি অলা বুড়া বয়সো বিয়া করতায়, খেয়াল না নি? যাও। এরে ও নানা ভাই, ছাড়ো তে তো কইরাম বা, বরযাত্রী কোনি কথা। ও দাদা, কই যাইতায় বা? না রে ভাই, কুনু হানো না, যাইতাম কুটুম বাড়ি। এই, এই তুই রাস্তার মাঝে সকালকুর সাইডটা নষ্ট করি দিলাইলে, কুটুম বাড়ি নায় মে। আমরা নানা ভাইরে বিয়া করাইত যাইতাম বরযাত্রী। হে, অউ বয়সো দাদা বিয়া করতায় নি? তো বৈরাতি কই তে দাদার? আর বৈরাতি বাড়াইস না, আমি যে বিয়া কররাম, ইখান কেউরে কইস না রে ভাই, ঠেকিয়া বিয়া কররাম, কিতা বে? ওই বা, দমনু নিছলায় কিতে, বৈরাতি কে গেল নে বা, শুনা দেখো চাই গো, বিয়াই। তোরে কিতা কইছলাম? এই তোরে কিতা কইছলাম? ওই গুলাম বাচ্চা মাততে না, তুই মাতস কিতা লাগি? ও, মাতিলিছি নি? আর মাততাম না। ও বা মদরিছ ভাই, বিয়া করতায়, তুই মাইনষর কাছে লুকালুকি করতায় কেনে? কও চাইন, মাইনষর কাছ থাকি উল্টা আরো দোয়া লইতায়। এরে, অত দোয়ার দরকার নাই গো বইন, দোয়া খালি খুয়াইতা। পয়লা বার বিয়া করছিলাম, কালো লইছি। অখন আর হি বয়স আছে নি, বুঝছো নি? যদি আরো আগে করতাম, তে লইলাম অনে। অখন বুড়া দাঁড়া অইগেছি, অখন লুকাইয়া বিয়াখান করিলিলে অইছে। কুনু মন্তে আমি আর আমার নাতিগুতা চলি গেলে অইছে বিয়াখান করি। কিতা কইলে? তুমি বিয়া করতায়, হে চলি দিতো মানে? আরে বইন, অউ যে রান্দিয়া বাড়িয়া সংসারখান চালাইলিলেউ তো অইছে, অখানউ কইরাম। নানা ভাইয়ে বুঝাইয়া কইতা পারছইন না। আও নানা ভাই, অউ যে কইরা, হে হুনলে সমস্যা নাই, হে তো বুঝে না। হুরু মানুষ বাইচ্চা রইছে। ওই হে বুঝে না, আরে তুই যে বুঝদার রে ভাই রে, যে বুঝদার, এক কাম কর রে ভাই, ইতা কেউর লগে মাতিস না, বুঝছস নি? আচ্ছা, মাততাম না দাদা, আমারে লগে নেওগি। না, না, তোরে নেওয়া যাইতো না, তুই বাড়িত থাক, অনো আইলে তোর দাদিরে দেখবে নে, আর ইতা কেউর লগে মাতিস না। আচ্ছা, আচ্ছা, তা যাইগি আমি। ও যাগি। যা, দেখা রইল কেন? দাদা, বিয়া করিলিলাম। এই, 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 মাতিস না। আচ্ছা, মাততাম না। ও ভাই, ও ভাই। এ রে, ও তো, আরে, ও তো আমার ওখানে বাবা লগে। এ রে, বলো না ভাই। ছাড়ো না, আইসো কি ছাড়ো রে? ওই, আইজ তোরে ছাড়া ছাড়ি নাই। বিয়া বাড়ি যাইতাম বা, মানষে কিতা কইবো? বিয়া বাড়ি। কইবো মনে হয় তুমি বিয়া করি পরে মায়ের বাপ। মানষে কিতা কইবো? মানষে কিতা কইবো? ও বেহালা, তুমারে যে আমি কইছলাম, তুমি কেউরে হুনাইতায় না, আমি বিয়া করার যাইরাম, তুমার হালাই করে হুনাইলা। আল্লাহ মাবুদ, এগু কুনতা বুঝে নি ভাই, এগু তো বুঝতো না, এগুরে কইছি এমনি। ও বুঝতো না, নানি? না। ইগু বুঝতো না। তোর থাকি ইগে বালা বুঝে, ইগে বালা বুঝে, আমি বারবার তারে আচ্ছা গো, আচ্ছা গো, ঘটক, আফা না নানি, অউ যে বাইচ্চাগুতারে কইছো, অত বড় বাইচ্চা। ইগে কিতা বিয়া কিতা হে বুঝে নি, কও চাই? অত বড় নিবে। কত বড়? কত বড় নি? একবার একটু হিসাব করলে তোর সমান বে। আচ্ছা, অউ যে তুমরা দুই হতিনর লাখান মাইর করর বা, ইতা মাইর যদি গিয়া যাও, হনো গিয়া করো, তা আমার মান সম্মান রইবো। তারে আমি বারবার কইছি, কম মাততো, কম মাততো, হে আগ বাড়িয়া মানষর লগে মাতাত লাগে, হে দে। ও ঘটক বিয়াই, তুমি কও চাই, আমি বেশি মাতলাম কিলা, ইনো যাইতাম, ইনো বুঝার দরকার নাই নি, ওই যে যারে বিয়া করা যাইতা, তার কুনুগু আছে নি, বা বইন ভাগনির লগে আছে নি, দুই চাইরগু থাকবো নি, বিয়া বাড়িত যদি আবার বইন ভাগনি তোর মাতে তো সন্দেহ লাগে রে, হে? আর বইন নাই না, সই নিয়ার মানে কিতা তোর নানারে বিয়া দেবার হয়, তুই বিয়া করিলিতে নি? এ রে, না, না, আমি বিয়া করতাম। আমি কইছি যদি বইন ভাগনি না থাকে, তে বিয়ার যে রসিকতা আলাপ দেখতে তো মজা মিলে না। ওখান বুঝাইতাম চাইছি না, না ভাই। এই, তুই কিতা জ্ঞান দিরে নি মদরিছ রে, হে? মদরিছে কিতা আদিল কিলা নয়া বিয়া কররা নি, হি? এর আগে মে 200-250, 300 বরযাত্রী লইয়া গিয়া বিয়া করিয়া আইছি। অইলে মুখো ফেনা উঠছে না, তুমি হালায় আমার মুখো যে ফেনা তুলরায়। ও মদরিছ ভাই, আমার তো সন্দেহ লাগের বো। তুমি 200-250 মানুষ লইয়া গিয়া বিয়া করছো, বিয়া তুমি কয়খান করছো, হে? দেখো রে ভাই, আমারে ইনো নিয়া শরম দিও না। আমি কইছি তুমার বউ মরার পরে অউ তুমি পয়লা বিয়া কররায়। আল্লাহ মাবুদ, অউ তার নানির কথা কইরাম, যেইন মরছইন, অউ তানে যে সময় বিয়া করি, অউ সময় 200-250 মানুষ লইয়া বন্দে ফাতাইরে দি গিয়া বিয়া করছি। অততা ডিস্টার্ব করছে না কেউ আমারে। এর বাদে আমি পালকি চড়িয়া গেছি, অউ সময় গীত বাজছে কিতা জানো নি? রাস্তা দিয়া হাইটা যায় দামান্দের ভাই, সড়ক দিয়া হাইটা যায় নি বেয়াই। হায় গো, পালকি বাইরা চইলা যাইন গো, সোনা রাইখের জামাই। বাহ, দিয়া সুন্দর। এক কাম করে। কিতা নানা ভাই? আমি অউ যে তুই আমারে আইবার সময় দুইটা বেড়া লাগাইলে, দুইটা কুশাইত লাগাইলে। পয়লা নম্বর অইলো গিয়া অউ যে ফুয়া, ফুয়ারে কইলে আমি বিয়া করাই দিতাম। দুই নম্বরে অউ যে তান মাঝে আবার একটা সন্দেহ ফালাইলে, এক কাম করি না। আমি তো আর বুড়ো অই গেছি, বিয়া শাদি করি আর কিতা করতাম, কাইল বাদ পরু মরি যিমু। তুই বিয়া খান কর। ওই, তুই বিয়া করিলা। এরে, আমি কিয়া বুড়া বেটি বিয়া করি? না, না, বুড়া না, তাইন জুয়ান দেখান দিবা না। ওই, ওই। জুয়ান নি? ওই, ওই। আমি তো পয়লা চিন্তাত পড়ি গেছলাম, যে সময় কইছে 200-250, আমি মনে করছি আমারে না জানাইয়া নানা ভাই বিয়া করি আনিলিছে, আমার আসলে ভুল ভাঙছে। এরে, আচ্ছা, তুমি আগে করিলাও, না পরে আমি। আহা, দরকার নাই, আমি তোরে বিয়া করাইলাই রে ভাই আগে। আমারে নি? ওই, ওই। করিলা। করিলিতাম নি? ওই। হাউ দেখছইন, হিয়া রেডি অই গেছে। এরে, এরে, ওরে ভাই, এরে, অখন আমি বুঝরাম। এরে, এরে, অখন আমি বুঝরাম। এরে, অখন আমি বুঝরাম। হে আমার বিয়া ভাঙ্গাত যার তো। হ্যাঁ? আমারে বিয়া করানি জানে, হে আমার বিয়া ভাঙ্গাত যার। এই গুলাম ও ভাই, আমার খান। এরে, তো মারিও না, তুমার আল্লাহর দোহাই লাগে রে। মানে তুই হিনো গিয়া যদি নারী একটা জবান বার করস, তে তোরে, তে তোরে, ইয়াল্লা, ইয়াল্লা, ইলা মাইর মারিও না রে বাচ্চা। এই, হিনো গিয়া তুই মুখখান একবারে বন্ধ করিস, যা মাতার তোর নানায় আর আমি মাতি। এরে, অউ যে এক মাত মাতা, হিনো গিয়া যদি মাতি না, তে মনো করবো মদরিছ আলীর নাতি মনো কয় বুবা। ও, ইখানো ঠিক। না মে, বুবা মনো করতো নায়। তোর আল্লাহর দোহাই দিরাম, তুই চুপ, ওলা চুপ মারিয়া বই থাকিস। কত আশা করি রে বা নানা ভাই, বারইছলাম তুমার বিয়া খান করাইতাম, তুমার লগে বরযাত্রী হিসেবে যাইতাম। এরে, আমি যদি হিনো গিয়া না মাতি, তে মানষে মাতাইলে মাততো কে? তুমি তো ই সময় মুখর মাঝে কুলুপ লাগাইয়া বই রইবা, তে মাতবো কে কও চাই, হে? আল্লাহর দোহাই লাগে রে বা, তুই আর মাতিস না, আমি মাতমুনে যা মাতার। আর ও বা মদরিছ ভাই, লেট অই যায়। না, না, ই তো ঠিক আছে, লেট অর, তবে লেট কিতা আমি করলাম নি? লেট তো করলো হে, পয়লা হাজিয়া হারিয়া বারইতে অটো লাগাইলো কত সময়, এর বাদে ফুয়াগুর লগে বাটিয়া লাগাইলো আরো কত সময়, অনো আইয়া লাগাইলো আরো কত সময়। ও বেহালা, হিনো যদি তারা গেইটর মাঝে লেট ফিস হিসাবে আমার উপরে কুনু জরিমানা করি, তে মনো করি তুমার গর্দনা থাকি পিটিয়া আমি আদায় করমু। ও নানা ভাই রে, ও নু তুমি কইরায় এবার বিয়া আর অখন করছো বালা, 200-250 বরযাত্রী লইয়া গেছো। জানো না নি বিয়ার সময় গেইট ধরে, গেইটো তো ফিস ধরবো। ও বেহালা, হি সময় পয়লা বিয়া আছিল, অখন দুই নম্বর বিয়া লুকাইয়া কররাম, অখন তো লেট ফিস দেওয়া যাইতো না। আটো, আটো। বিয়াত যাইরাম না, মাইর খাওয়াত যাইরাম আমি। এখান কথা মনো অইছিল বা। আবার কথা রে, আবার কথা কও। মাততাম না, তুমার রাস্তাত মাতিয়া শেষ করিলাই না কেনে রে? করিলা। তুমি যেন কইলায়, আগরবার বিয়ার সময় জাকজমক করি নাচি গাইয়া গেছো। এরে, অউ সময় কিতা গানর লাগি এক্সট্রা কুন্তা রাখছিলায় নি? আমি তো বেহালা সোয়ারিত বওয়াত আছলাম, বুঝছো নি? ব্যান্ড পার্টি উঠি আছিল, আর গান, ওই হকলর গান ওতা বাজাইছি। সোয়ারি খান কিতা বা? ফালকি, ফালকি। ও, ফালকি। ওই। অখন তো আটিয়া যাইরাম, অখন গাড়িও নাই, ফালকিও নাই, তুমি অখন আমরারে আটাইয়া নাও, ইটা। অখন যদি একখান টেপ থাকতো, তে তো টেপ খান কইলা না কেনে রইলা, মানে বগলর চিপাত বাজাই বাজাই মাতলাম না, মানে মুখো ওই। দিবা দিয়া খালি গান। আল্লাহ, খান এক টেপ থাকতে আর কুনু টেপ লওয়া লাগে নি লগে, কিতা কই? না, না, এ তো মারাত্মক টেপ। হে অইলো এক টেপ। ওই, ওই। ও ড্রাইভার বিয়াইন, আপনে কেনে আমার লগে কইলা কিলা এমনে আল্লাহ, মুখখান বন্ধ করছইন, তুই বারবার আমারে বিয়াইন, বিয়াইন ডাকছ নি, হে? ওই। ও, নানা ভাই বিয়া করাত গেলে তো তানর কুনু বিয়াইন থাকতো না। কইলাম আমিও ডাকিলে একে অভ্যস্ত করিলে রে। ও নানা ভাই, তুমি যে সময় বিয়া করছিলা, এই সময় মোটামুটি আনুমানিক কও চাই তুমার বয়সটা কিতা আছিল? অউ তো ধর তোর লাখান আছলাম। আমার লাখান? ওই। এরে, তে অত বড় মারাত্মক ভুল তুমি করলায় কিলা বা সোনা? আমার লাখান আছলা, তে তো আমি বিয়ার বয়স অই গেছে নানি। আমারে বিয়াখান করাইলায় না কেনে? ও বেহালা রে, বিয়া করার লাগি কি জাত উদাইছ? না, না, আমি ইখান কইছি না। মনো করো, তুমি আমার লাখান থাকতে বিয়া করছো, অখন আমার মোটামুটি বিয়ার বয়স অই গেছে, অখন যদি যাইতাম কি? এরে, ও বিয়াইন, ইনা আর কেউ আছে নি? আর আছে নি বাড়াইছা রে বা, আর কত সময় নষ্ট করতে না বা, বুঝো না কেনে, ইখান নায় তো। মনো করো নানা ভাইয়ে অই গেলা আমার বিয়ার বরযাত্রী, আমি অই গেলাম নানা ভাইর বিয়ার বরযাত্রী, সমান সমান অই গেলা, কি অখান কইছি। না রে বা। ও বেহালা, আমি যেলা লুকাইয়া বিয়া কররাম, তুমি কিতা লুকাইয়া বিয়া করতায় নি বে, হে? তুমারে বিয়া করাইমু, তুমারে লইয়া আমার কত স্বপ্ন বা হাল্লা, তুমারে বিয়া করাইমু আমি 500 মানুষ লইয়া, আমার বিয়াত 200-250 মানুষ অইছে, তুমার বিয়াত অন্তত পক্ষে 500 মানুষ লইয়া করাইতে অইবো, বুঝছো নি বে হাল্লা? তুমি আমার মাথা খাতা নষ্ট করিও না, তুমার জবান খাতা বন্ধ রাখিও, তুমার জুনাবো সালাম দিরাম, বুঝছো নি? ও বা মদরিছ ভাই, ছাড়ো বা, নাক কান অন্তত পক্ষে ছাড়িয়া তারে ধরো। ই যে ফিটা ফিটরা, হেষে দেখা যাইবো রায়বাড়িত বইয়া মার্ডার কেসর আসামি অইছিলাম। হ্যাঁ? ও শালা। তুমি কিতা আমারে মারিলিতায় নি বা? তুমার খেয়াল কিতা? ও, বরযাত্রী যাইতাম। ও শালার, ছাড়তে দেরি অইছিল, তার জবান ফুটতে দেরি অইছে না। আচ্ছা, ও তুমি তাইন কিতা সময়খান নষ্ট করতায় নি? হুনো রে বা, তুমার দায়িত্বর পিছে যে সময়টা আমি বিয়া কররাম, ই সময়টা অইন্য কুনু কানো দিলে দুই তিনখান বিয়া দিয়া আনলাম মনে অয়। এখন আচ্ছা, কাম করো ভাই। আর তুমরা বিয়া তুমরা করো, আমি যাইয়ার গি। না রে গো বইন, তুই ইলা গেলে অইবো কিলা, বিয়াখান করাইয়া দিয়া তুই যা। তে আর আটো রে বা। আটো। যা, তুমি তাইন যাও, আমি যাইতাম না। আমারে মারিলি না, তুমি আমার দম বন্ধ করি হারছিলা। এর বাদেও তো তোর জবান বন্ধ না। আচ্ছা, ও আর মাতলাম না, ও বন্ধ করলাম। যাও, আটো, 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 আও। ওই এগু ইটার দলার লোক। ইটার দলা দি কিতা করতায়? অনো। এই, অত বড় ইগু দি আমি কিতা করতাম? ইটার দলা দি তুমি কিতা করতায়? আমি কিতা কইতাম? তুমি কইছো দেখিয়াউ না লইতাম। কিতা করাইবার বেইন মাতো না দেখি। দূর বেটা, আমি কিলা কইতাম? কিতার লাগি আনাইছো? তুলুক লইতাম নে, ছোট একটা লোক। ও এক মাত মাতলায় নে, ও রায়বার বেইনর সামনে তুমি কুলুপ কিলা লইবায়? এবার তুমার তো দেখি শরম ইজ্জত কুন্তাও নাই। এক কাম করো বে হাল্লা। কিতা করতা? ও ছাত্তিটা লইলাও। হ্যাঁ? ও ছাত্তি লও বে। লইছি, আরে কিতা করতা? ইটার দলা লো। মুরু মুরু দেখিল। লইলাম। আর হুরু ভাই, আর হুরু ভাই। তে তো তুমিও লই যাইতে পারো, আমারে টাঙ্গা, টাঙ্গাইয়া দে। কিতা করতা? বুঝলাম না। এ, ও না, না ভাই, কই যাইরায় বা? ওগো, ই কিতা করতা? আমার 14 সিঁড়ি ইলা বিয়া করছইন না। আরে, ইলা বইলে অইতো না, হুকাই যাইবো। এই, কই বে? এ? আয়, আয় বে হাল্লা, তুমি কিনো? আমি আইয়া কিতা করতাম রে বউ? তুমি আইয়া আমারে তুলা দিতায় বে হাল্লা গুলাম। আমার আতো ছাত্তি, লাঠি, ইটার দলা। ও ভাই, আও বে, ছাত্তি ধরতায়। ও এক মাত মাতলায় নি বা শুনা। তুমি করতায় পেশাব, আর ছাত্তি লঙ্গি, ইতা আমি ধরতাম নি বা, এ? দেখো যাই, আমারে লইয়া আরো কততা কর, কও আমারে কিতা লাগি ডাকছো? আমার লঙ্গি আনিলে ছাত্তিটা ধর। ই কিতা কও বা? ও বে হাল্লা, আমি কততা ধরতাম, বুঝছো নি? ধরো বে, ছাত্তি ধরো। ও ধরো, ছাত্তি ধরো। ও লাঠি ধরো। ধরলাম। ও আইয়া খাড়াও বে। খাড়াইলাম। তোমার লাঠিয়ে দেখি রে, লাঠি হইল, তোমার বিয়াইটা কিতা যে ওটা ঘুরিয়ে দেখি রে, বাবা কি? বাবা সৌখী। ও বা, ও ধর, ও ধরি, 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 ধরি। দেখো চাইন বা, হে? লঙ্গি ধরা লাগে তে, ছাত্তি ধরা লাগে তে, কততা। অনো তো মনে হয় প্রায় 1 ঘন্টা নষ্ট করি ফালাইলো মানুষটায়। হে? আদিল কিলা বিয়া যেমন করাইলাম, আর বিয়া জীবনে নি করাইছি। চাইরাম না আমি। এ হায়, কে ফোন দিল বা এখন? কে ফোন দিলাইছে রে? হ্যালো। জি অয়, জি অয়, আমরা ফটো আওয়ার মাঝে। দামান পেশাব করাত গেছইন গি, জি অয়, জি অয়। না, না, লেট অইতো না, লেট অইতো না, আইরাম, আইরাম। ও না, না, এরে, হুনরায় নি? তুই হালা খাইস নাই, ভাই। না, ভাই রে, একটা কথা মনো অই গেছে। ও ভাই, চাইয়া মাতো বে। কইতাম নি তে। কিতা? ও, রায়বার বেইনে কইরা কিতা জানো নি? কইরা তান কেউ বিয়া করছইন না। ও না ভাই, শেষ নি তে। এ দূর হবে, এই বাসা আজ কিতা লাগিবে? আমার আটু বেদনা করে, আর কত সময়? জি অয়, জি অয়। হ্যাঁ? না, না, ডায়াবেটিস কুন্তা নাই। ইয়া, বয়স অই গেলে কিতা অইবো, আমার মানুষ চড়চড়া আছে। আইরাম, আইরাম, লেট করতাম না রে বা, লেট করতাম না রে বা, আইরাম, আইরাম, আইরাম। পালাইছো নি? আল্লাহু আকবার, ও পেশাব করিয়া তুমি হেরানি অই গেলায় নি? আর আমার অত সময় তো আমি মারা, আমি হেরানি অইছি না। আচ্ছা, আচ্ছা। হেরানি অই গেলায়, হেরানি। হেরান বানাই ফালাইছে, গুবরর গন্ধ করে। আরে ভাই, বুঝছস নি? আইও গো বইন। এক আদিল গিলা বিয়া করানি করাই লইলা রে বাবা, বুঝছো নি? জানে ধরাই ফালাইছো। আর জীবনে ইলা জানো, তুমার আইন তো লাখান মানুষ আল্লায় মিলাইন না। ও বইন। দে রে বা, আমার ছাতিটা দে। আমি ইচ্ছা করি কররাম নি, সব লেট তো করে আরো গুলামে। ও বা, ফাটতে বন দিলাইছে। এখান কথা হাছা করি কই যাই। তুমার কিতা ডায়াবেটিস আছে? আমার ডায়াবেটিস? না, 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 ছি, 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 ছি। ডায়াবেটিস ইটা আমার নানা ভাইর না। এ হুন রে, মিছা সাক্ষী খান দিস না, আর নানার পক্ষ অইয়া মাতিস না। না, না, মিছা মাততাম কেনে বা সোনা, নানা ভাই ডায়াবেটিস টুইবেটিস গেছইন না, তাইন হারা জীবন ধরি বাংলাদেশো। হ্যাঁ? এই, এই, কিতা মাতস? ডায়াবেটিস কিতা বুঝস নি? কেনে বা নানা ভাই, আমি তো মনে করছি ইখান বিদেশর নাম। ও মে, তাইন কইছইন অখান আমি পেশাব বেশি করি নি। না, না রে, পেশাব তাইন বেশি বেশি করইন না। অউ সকাল তনে মনে করো মোটামুটি 8 তনে 10 বার অইবো। হ্যাঁ? তে তো ডায়াবেটিস বা। দূর, আরে গগুনা, তুমারে কে কইছে বে? ও মে, তুমারে কে কইছে? বাচ্চা করি আমারে বিয়া করাইতা না নি বে, হালা। আমি না করলাম কোন সময় বা সোনা, দেখো চাই। এই দেখো, ছাড়ো বা। ওই, ও মদরিছ ভাই। এ রে, ও ভাই, হুনো। আমার মান সম্মান তো এমনেও যা মারা মারিলিছো। যা ক্রিটিসাইজ করলায় রাস্তার মাঝে। এখন অন্তত পক্ষে আমার ইজ্জতর না চাইয়া, তুমি তার গর্জনা খান ছাড়িয়া, সুন্দর করিয়া, ভদ্রভাবে, এখন ভদ্র মানুষর বাড়ি কি করে? বুঝরায় তো? হ্যাঁ? হ্যাঁ? ভদ্র মানুষর বাড়ি, আমরা কিতা অভদ্র নি? আমি কইলাম নি বা অভদ্র? না, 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 তুমার কথায় তো লাগের। আমি মনে করি অভদ্র মানুষ, এর লাগি তো আমি ভদ্র মানুষ। আমার বংশ, আমার বংশ সম্বন্ধে তুমার জানা নাই? জানা আছে। বংশর মানুষ, হ্যাঁ? হায় রে হায়, জানা আছে গতিকে তো ই বয়সো তুমারে বিয়া করাইয়া দিরাম রে বা, নাইলে আমারে ভূতে মারে নি, তুমারে বিয়া করাইতাম গিয়া, হ্যাঁ? ও কিতা কইলা? এ রে, তুমার মাতে লাগের আমার নানা ভাইর ডেট ওভার অই গেছে। হুনো আমি তুমারে কই, আমার নানা ভাইর যে বয়স নায় নি, অখনো যদি তানে লইয়া যাই, যেছে পাগল অইয়া কইনা দিবা, হ্যাঁ? হ্যাঁ, অউ এখান খাবর খাম মাতলে রে হালা, বউত সময়ে বুঝছস নি। হুনো গো বইন, আমি বিয়া শখে কররাম না, আমার কামে দরকারে কররাম, সংসার খান চলের না। অউ নাতি আর আমি এর লাগি, আমি তো কুন বালা গেলাম, অখনো আটাত আল্লারে কইলে কেউ পারতা না, খালি অউ আমার হালার লাগি লেট অইলো। আরে বাপ রে বাপ, গুয়াল কইলে ঘুরছে তে, হে? নানারে বুড়া কইতে তুমি বড় চেতিয়া উঠছো তে, তোর তো খাইছলত রে ভাই, তুই মাইর খাস নি? খাইছলতে মাইর খাই মানে? ও নানা ভাই, তুমার সামনে অউ রাইবার বেইনে কিতা মাতে বা, তুমি কুনতা মাতে না দেখি? তোর যেলা মান সম্মান নাই, তোর নানার ওলা মান সম্মান নাই। কিতা কইলা হে? দেড় পয়সা রাইবার নি আমার মান সম্মান লইয়া মাত তুলি দিলায়, নায় নি? এরে আমার মান সম্মান, আমি উচ্চ বংশর মানুষ। এখনো রাস্তাঘাটে আমার কতখান সালাম মিলে বারইলে নিজর চকুর দেখা, মান সম্মান নাই। হুনো, অউ যে তার বার্তাগির কইনা দিরায়, বরঞ্চ আমার লগে বিয়া অইলে তার জাতো উঠবো, তার সম্মান বাড়বো। হাছা নি? হাছা না তো মিছা? জাতো উঠাই দাম। আমি ফাটিরে বন্ডিয়া ডাইরেক্ট না করি দিলাম। কিতা? ও সাতাইশো, আর না। কিতা না? বিয়া। কিতা করিব, ও নানা ভাই? হ্যাঁ? ও কিতা করইন? হ্যালো? ধরছে না। হ্যালো? জি অয়, জি অয়। আমারে আল্লার ওয়াস্তে মাফ করবা, আমি দামান লইয়া আইতাম পাররাম না। দামান্দর বউত বড় সমস্যা আছে। খালি এক সমস্যা না, কত সমস্যা আছে। হে বেটা বিয়া করতো নাতি এগু লগে লইয়া, বুঝছইন নি? অয়, অয়। আমি যে দামান লইয়াও অওয়াত নাই, আমার মান সম্মানও কুয়ানিত নাই। জি অয়, বালা থাকউক্কা। এই বেটি, এই ইগু পাগল নায়, ইগু অইলো আমার নাতি। আমি মায়া করি, এর লাগি আমার লগে বৈরাতি দিরাম। আর একটু শয়তানি করে করে বাড়ি, তারে ছাড়া আমি চলতাম পারতাম না, এর লাগি। এ অইলো আমার মায়ার নাতি, ইগু পাগল নায়, পাগল কইস না। অয়, অয়, পাগল না তো বালা নি। নানা ভাই, নানা ভাই, আমি কিন্তু খুব রাগ করছি, আমি বুঝি লাইছি রে। তুমি আমারে তুমার বৈরাতি দিতায় না করি, অউ রাইবার বেইনে দি আমারে পাগল কইয়া লইলা। আমি বিয়াত যাইতাম না, আমি যাইতাম না। আমি হালা, যাইতায় না তে আরোখান আগে কইলায় না কেনে, বুঝছো নি? যুদি কইতায় তে হউ সময় তো আমি একলা গেলাম, গিয়া অত সময় বিয়া করিয়া বউ লইয়া আইলাম, মানে, অখন কই, অখন। আমি কিতা এই, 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 অউ যে আবার শুরু করিলে, আমি অত সময় কারে বুঝাইলাম, অউ বুঝাইয়া দেখা যায় ঘুরি ফিরি তুমরা জাগাত, কুনুরে ভাই অকল দাদা অকল। তুমরার পাও আনো ধরলাম, তুমরারে বিয়া করানি তো না, তুমরার বিয়া জানে আর তুমরা জানো। আমারে আল্লার ওয়াস্তে মাফ করো, আমি গেলাম। এ রে, একটু তাও উবাই যা। আমি আর পারতাম না রে ভাই। আমার জানো ধরি লইছে, ই যে ফের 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 করতে করতে রানি চাইর বোতল পানি খাওয়া লাগবো। এখন বাড়িত গিয়া আমি আর বিয়ার মাতো নাই। আমারে আল্লায় মাফ করুক, আমিও মাফ চাই রে ভাই, অকল তাই আর। এরে, ওরে, এবার বিয়াই। এরে, এরে। ও ভাই, আমি হালা। কিতা বা? তুমার কারণে, তুমার কারণে আমি কিতা করছি? আমি এরে, বিয়াত, এরে, আমি, এরে, এরে, ও বেহালা, এরে, ও বেহালা। তুমি কিতা করো কেন আমার লগে? এই, আমি কিতা কইছি নি যাইতো কি তাইন ভালো ইয়াত যা? এই, ওহর, অখন একলা গেলেগি কুনু শরম অইলো না রে, সমস্যা অইলো না রে। সমস্যা কেউ জানলো না। কোন জাগাতে? খালি বাতে, খালি বাতে, খালি বাতে। ও বেহালা, অখন যে যাইমু বিয়া না করিয়া, তুমার নানাইন্তরে যে পথে ঘাটে কইয়া আইছো, যে ফুয়াগুরে কইছো, আমি বিয়া করাত যাইরাম, অখন বউ না লইয়া গেলে তুমার নানাইন্তে কিতা করবা? এরে, ও নানা ভাই, আমি কইরাম, এরে, আমি কইরাম, কিতা? আমি কইরাম। কিতা? তুমি আমার লগে আইও না, আমি বিয়া করিয়া তুমারে দিলাইমু নে, কইমু নে আমার বিয়া করাত গেছিল। এই। এরে, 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 মারি, এরে, ও ভাই, আবো মারে, এরে, আমার মান সম্মান নাই। আর না, আর না, তুই এরে, এরে, আর না রে। এই হুন, তোরে অত মায়া করছিলাম, তবে অখন তোরে নিষেধ দিলাম। তুই সাফ সিধা আমার বাড়িত গিয়া যদি লুটবে, তোর খবর আছে। আমার বাড়ি সম্বন্ধে তুই আর যাইস না। তোরে নিষেধ দিলাম সাফ সিধা, অত মায়া করতাম, তুই আমার মায়াত রইছস না, রু তাকি লুটি গেছস। বুঝছো নি বে? বুঝছো নি? বাপ রে বাপ, বাপ রে বাপ, মাতরাম না করিয়া। তাইন বুড়া বয়সে তান উছলি গেছে বিয়ার শখ। এর জন্য আমারে বিয়া করাইতো। আরে, যাও, যাও। তুমি তুমার বিয়াত আমারে নিতো না, আমিও বিয়া করি দেখাইমু, আমি তুমারে নিতাম না, যাইরাম গি। দাদা আইন না কেনে রে বা, দাদিরে লইয়া? দেখতাম কইয়া গেলা। দাদা, আইছো নি? তুই ইনো কিতা করস বে? না। তুই ইনো কিতা করস? ওই দাদি কই? দাদি? ফুরুত ভাইয়ে লইয়া আইরা নি? ফুরুত ভাইয়ে দাদি লইয়া আইরা, দাদি। না রে ভাই, না রে ভাই, বিয়া আর করছি না। ই কিতা, তুমি আমার লগে ঢং করছো নি? না রে ভাই, ঢং করছি না। গেছলাম বিয়া করাত, কিন্তু আমার যে ইনো একটা ভুল অইগেছে। আমি নাতি লইয়া যে বিয়া করাত গেছলাম, যে অখান অইলো আমার ভুল। হে আমার নতিজা ঘটাইছে। ও দাদা, কিতা নতিজা ঘটাইছো? বড় আশা করি বইছলাম দাদিরে দেখমু। আমি আরো মনো করছিলাম যে সুন্দর বউ। নতিজা নানি রে ভাই, সারাটা পথ হে বেজাল করতে করতে গেছে, বুঝছস নি? তার মুখ কান বন্ধ করতাম পারি না। আর সুন্দর না বান্দর আমি তো দেখছি না, তবে ঘটক নিয়া কইছিল সুন্দর আছলা বুলে তাই। ইস রে বা, যে ভুল করলায়। আচ্ছা ও দাদা, আর কুন দিন বিয়া করবায়? আর বিয়া করলে আমারে বৈরাতি নিও। ওই, ওই, তুমারে বৈরাতি নিতাম, আর আমি বিয়ার নামও লইতাম না। মাথা খারাপ অইছে নি তুমারে লগে, এগুরে লগে লইয়া যাওয়াত লাগিয়া? আবার পথর মাঝে কত হিল গইড় মা গইড় গেছে। আর আরকবার তুমারে লগে নি, আর আমি বিয়াও করতাম না। নাতি লইয়া বিয়া করাত যাইতাম নি? মাথা খারাপ অইছে নানি? কুনু সময় আমি সবরে কইমু, কেউ আর নাতি লইয়া বিয়া করাত যাইও।